ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ކުރައްވަނީ ހައްދު ފަހަނަޅާ ގޮސްފަވާ މީހުން އެބައިމީހުންނަކީ ހަލާކުވެފަ ތިބި ބައެކޭ. އެހެންވީމަ، އެކަލޭގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް އެކަލޭގެފާނުގެ އުއްމަތަށް އިރުޝާދު ދެއްވާފަވާ ކަމެކޭ މީ ހައްދު ފަހަނަޅާ ނުދިޔުން. އިނގޭތޯ؟ އެއީ އިސްލާމް ދީނަށް ޕްރެކްޓިސް ކުރުން ކަމުގަ ވިޔަސް، އަދި އިސްލާމް ދީނަށް އަންގާފަވާ ޙުކުމްތަކުގަ ޢަމަލު ނުކުރުން ކަމުގަ ވިޔަސް. އެހެންވީމަ، ހައްދު ފަހަނަޅާ ދިޔުމަކީ އެއީ އެއްކޮޅަކުން ގޮސް ކުރެވޭ ކަމެއް ނޫނޭ. އެ ދެކޮޅުގަސް އެބައޮތޭ. އެއީ ހިފަންވާ ވަރަށް ވުރެން ބޮޑަށް ހިފުމަކީ ވެސް އެއީ ހައްދު ފަހަނައެޅުމެއް. އަދި ހިފަން ޖެހޭ އެއްޗެއްގަ ނުހިފާ ދޫކޮށްލުމަކީ ވެސް އެއީ ވެސް ހައްދު ފަހަނައެޅުމެއް. އެހެންވީމަ، މިކަން އަޅުގަނޑުމެން ދެނެގަނެގެން ތިއްބަވަން ވީއޭ. އިސްލާމް ދީނަށް އުޅުމަކީ އެއީ ހައްދު ފަހަނައަޅާ ދިޔުމެއް ނޫން. ހައްދު ފަހަނައަޅާ ދިޔުމަކީ އެއީ ޔަހޫދީންނާ ނަޞާރާއިންގެ ސިފައެއް. އަދި މިއަދު އިސްލާމް ދީނަކީ ހައްދު ފަހަނައަޅާ ދީނެއް ގޮތުގަ މުޅި ދުނިޔެ ދައްކަމުން ދަނީ އެއީ ކާފަރުން ފަތުރާ ޕްރޮޕެގެންޑާއެއް. އެއީ އެބައިމީހުން ކާބަފައިންނަކީ ހައްދު ފަހަނައަޅާ ތިބި ބައެއްކަން ވީތީ އެބައިމީހުން ބޭނުންވަނީ އެ ނަން މުސްލިމުން އެގޮތަށް ލޭބަލް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ހިނގާ ޕްރޮޕެގެންޑާއާ މެދު ފިޝާރި ރަނގަޅަށް އަޅުގަނޑުމެން ހުޝިޔާރުވެ، މީ މުސްލިމުންނަށް ނިސްބަތް ކުރެވޭ ވަރަށް ނުބައި ބަހެއް ކަމަށް ގަބޫލު ކޮށްގެން ޞައްޙަ އިސްލާމް ދީނުގެ ޢިލްމު އަޅުގަނޑުމެން ޖެހޭ ފަތުރަން. 29 މިނިޓް.